A few moments later. ఏ బాబు, నమస్తే అండి సర్పంచ్ గారు. నమస్తే. ఏ బాబు, పోయినసారి గెలిపించినట్టే ఈసారి కూడా గెలిపి. ఏంది ఈసారి గెలిపియాలా? మా ఊరికి సక్రమంగా మంచినీళ్ళు వస్తున్నాయా? మా ఊరు రోడ్లు అసలు మంచిగా ఉన్నాయా? ఆహా, అసలు మా ఊరు కరెంట్ వస్తుందా? అసలు నువ్వేం కష్టపడ్డావనయ్యా ఓటేయాలి నీకు? ఏంది ఏం కష్టపడ్డా? ఏం కష్టపడ్డా? నాడు 3 స్టైల్ బిల్డింగ్ కట్టిండు. ఏం కష్టపడ్డా? 2 ఎకరాల పొలం కొనడు. ఏం కష్టపడ్డాడని ఆడ 2 గుంటల పొలం కొనడు. నీకేం తెలుసా? నీ జీతం ఎంత? నా జీతం 15,000. నీ జీతం 15,000. మా సర్పంచ్ గారి జీతం 5,000. 5,000తో నీ అన్ని ఎట్ట కష్టపడి కొన్నాడు అనుకున్నావు? అందుకనే ఈ ఒక్కసారి గెలిపి పోయినసారి డబ్బులని మా సర్పంచ్ గారు సరిపోయి ఈసారి మనం పెడతారంట. ఒక్కసారి చూడవే, మనం ఒకటి కాదా? చూడు. అరే నీ అబ్బా సర్పంచ్ గారు